আঁরে চিনিবল্লাই, আঁরে বুঝিবল্লাই মাদ্রাসাত ফরিত ন ফারস, অসুবিধা নাই। School, college, varsity হনো মিক্কা যাইত ন ফারস, অসুবিধা নাই। وفي أنفسكم أفلا تبصرون। ও বন্দা, আঁই তরে শরীলর যে গঠন দান গইর্গি, এই গঠন লইয়েরে তুই যদি গবেষণা গরস, আমি আল্লাহর পরিচয় ফাবি, আমি আল্লাহর পরিচয় ফাবি। যেদুগ্গুন গাছ আছে, গাছর গুলাও জুজা, ফাতাও জুজা, প্রত্যেকটা গাছর ফাতার মইধ্যে আমি আল্লাহর পরিচয় লুকায়িত আছে। সুবহানাল্লাহ। برگ درختان سبز در نظر هوشیار، هر ورق دفتریست معرفت کردگار। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, আঁই দুনিয়ার মইধ্যে তোঁয়ারে বানাইয়েরে সাথে সাথে তোঁয়ারে আঁই আল্লাহ এক্কান ডিগ্রি দান গইর্গি, হাঁদানির ডিগ্রি। ওই হাঁদানির ডিগ্রির মাধ্যমে আঁই আল্লাহ তোঁয়ার মা বাপ দুনুজনর কলবত এন ভাবে মুহাব্বত ঢালি দিয়ি দে, তোঁয়াত্তুন যে হনো কিছু প্রয়োজন অইলে মুখে হই ন ফাইল্লেও হাঁদনর সাথে সাথে তোঁয়ার মা বাফে তোঁয়ার প্রয়োজন ফুরা গরি দে। ইন আঁই আল্লাহ দান গইর্গি দে, অইন্য হনিক্কা নয়, অইন্য হনো ভার্সিটিত যাইয়েরে বাফে এদ্দে মায়ে শিকি আইস্যে দে নয়, ফুয়াত্তু হন টাইমত কি লাইবো দে, ইন শিকি আইস্যে দে নয়। ইন আঁই আল্লাহ তরে উগ্গুয়া হাঁদানি দিয়ি, ইতারার অন্তরর মইধ্যে জবরদস্ত মুহাব্বত ঢালি দিয়ি। এই দুনিয়ানর সমন্বয়ে তুঁই একেবারে দুর্বল আছিলা দে, শুয়াত্তুন উডিত ন ফারো দে এতদিন, আঁই আল্লাহ তোঁয়ারে সুন্দরভাবে লালন পালন ন গরি? তুঁই বেগ্গিন আঁর ন? তো আঁই যদি এদিন হষ্ট গরি, আঁই যদি এদিক্কিন দয়া গরিয়েরে তোঁয়ারে লালন পালন গর্গি, বানাইয়ি, ন খুঁজো, এদিক্কিন নিয়ামত দান গর্গি, এন ভাবে ফিট গর্গি দে, এনে ভাত হাইবার সতি, ইয়ত গাল, ইয়ত নাক, ইয়ত চোখ, চোখে চাইয়েরে কেডা তেডা চার, নাকর ইক্কা আনিলে মাত্তর নাকে আওয়াজ, গেরান ইবা লর, এদ্দুরত গালত ঢুকাই দে, সহজ অইবল্লা বুলিয়েরে। অ বন্দা, ইন বেগ্গিন আঁই গর্গি দে, তুই আঁরে দরহাস্ত গর্গিলি নি? তুই আঁরে হইয়স না, ও আল্লাহ, আঁর ঠেঙর তলদি এক্কা গরি ফাডার নান সেট্টা গরি দন, আঁইট্টে হষ্ট ন অয় ফান। যদি উটর নান ইবা যদি গুলগুইল্লা অইলে দুনিয়াত কেউ আঁডিত ফারিবো না, গজা দুঁরা ন ফরিবো না? ফরি ন যাইবো? কিরে? আল্লাহ হদ্দে, তোর প্রত্যেকটা শরীলর অঙ্গ প্রত্যঙ্গ আঁই এন ভাবে ফিট গরি দিয়ি। তইলে আঁরে দেবি। يا أيها الإنسان ما غرك بربك الكريم، الذي خلقك فسواك فعدلك، في أي صورة ما شاء ركبك। আল্লাহ হদ্দে, অ বন্দা, হন জিনিস্সানে তরে আঁত্তুন দূরে ঠেলি দিল, হন জিনিস্সানে আঁত্তুন তরে ধুকাত মইধ্যে রাহিয়েরে আঁত্তুন দূরে ঠেলি দিল? তুই এক্কা গরি চিন্তা গরি চাছ না, দুনিয়ার মইধ্যে তোর হনো অস্তিত্ব ন আছিল। আঁই আল্লাহ দয়া গরি তরে দুনিয়াত ফাটাইয়ি, তুই হনো কিছু আঁত্তুন ন খুঁজস, খুঁজন ছাড়া এদিক্কিন নিয়ামত দিলাম। আঁই আল্লাহ নিয়ামত ইন ফিট গইত্যে এন ভাবে গর্গি দে, তত্তুন দুনিয়াত চলাফিরা গইত্যে সহজ অয় ফান। অ বন্দা, আঁই বেগ্গিন গরনর ফরও শুধুমাত্র তরে হইয়ি দে কি, اعبدوا ربكم, আঁরে এক বুলি স্বীকার গরি, গোলামি আঁর গর, আঁর এবাদত্তান গর, তর হাম অইয়্যে দে এবাদত গরন। আমি আল্লাহ সমগ্র পৃথিবীত যত সৃষ্টি বস্তু আছে, ইন বেগ্গিনরে তোঁয়ার খেদমতত নিয়োজিত গরি দিয়ুম। সুবহানাল্লাহ। আঁরার হাম অইয়্যে দে, অ বন্দা, বই বইয়েরে গোলামি গরো গই, আল্লাহর গোলামি গরো। একজনে চার দোয়ানত বই বই টেলিভিশন চাই থাহন, হ্যাঁ? ছক্কা খেলা হন, জুয়া খেলা হন, সমস্ত অন্যায় অত্যাচার ইনর মইধ্যে লিপ্ত থাহন। ইনল্লাই আঁরারে অনরে বানাইয়্যে দে ন। ইনল্লাই বানাইয়্যে দে ন। ইন বেগ্গিনর পুঙ্খানুপুঙ্খানু হিসাব অইবো। এডে যাইয়েরে আবার বুঝত আইবো। আরে, হুজুর তো না হইল দে তো এরা। আহা, তা আল্লাহরে কি হইবো আল্লাহ? আর এক্কা গরি, এই আরেক সপ্তাহর এক্কা গরি দুনিয়াত ফাটাও চাই। কিয়ল্লা? نجب دعوتك। মসজিদত্তুন নতুন এইল্লে মাত। বউত কিন্তু এডে ভিতরে। ইয়া টানিয়েরে ঢুকাই ন ফারের, ইয়া আল্লাহরে হইবো দে কি? ربنا أخرنا إلى أجل قريب نجب دعوتك ونتبع الرسل أولم تكونوا أقسمتم من قبل ما لكم من زوال। কিয়ামতর ময়দানত যেত্তে নাকি জাহান্নামী অলে জাহান্নামর ভয়াবহ আজাব ইন দেইবো, জাহান্নামর মইধ্যে জাহান্নামী অলরে নিক্ষেপ গরের দিন যেত্তে দেইবো, ইতারা বলে আল্লাহর হাঁছে দরহাস্ত গরিবো, পরওয়ারদেগারে আলম, أخرنا إلى أجل قريب, আঁরারে অল্প সময় দঅ, আবার এক্কা গরি দুনিয়াত ফাঠন, نجب دعوتك ونتبع الرسل। ও আল্লাহ, অনে যদি আবার এক সাপ্তার লাই দুনিয়াত ফাঠাইলে, আঁরা অনর হতা সম্পূর্ণভাবে ফালন গরিগিয়ুম, পৃথিবীত হনো মন্ত্রতন্ত্র ন মাইন্যুম, শুধুমাত্র আল্লাহর নবীর আদর্শ মাইন্যুম। ও আল্লাহ, আঁরারে আবার এক্কা সুযোগ দঅ। আল্লাহ হদ্দে না, দুনিয়ায়ও একবার, আখেরাতত একবার, কবরও একবার। ইনরে দুনিয়াত এসএসসি ফরীক্ষা মনে ন গরিগিয়ো। একবার ফেল গেলে আবার ট্রাই গরি আগামী বছর দিলে অই যাইবোই। না, না, দুনিয়াত একবার, কবর একবার, হাশর একবার, পুলসেরাত একবার, আখেরাতর কার্যক্রম অইবো দে একদিন কিয়ামতর ময়দানত। এতাল্লাই যা কিছু গরা ফরে, এত্তুন যদি গরিয়েরে ন যঅ অয়, অডে যাইয়েরে আর আফসোস গরিয়েরেও লাভ অইতো নয়। এতাল্লাই সবচাইয়ে সফল কাম, চালাক মানুষ হন্না? আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله. الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী উত্তর বৈতরণী দুখান্দা যুব সমাজ ও এলাকাবাসীর যৌথ উদ্যোগে আয়োজিত পঞ্চমবারের মতো বিশাল তফসিরুল কোরআন মাহফিলর সমাপনী অধিবেশনের শুরু লগ্নে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তাবলীগর নিসবতে আঁরা প্রত্যেকরে আজিয়ার মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরি, আঁরা বেগ্গুন আল্লাহর গোলাম হিসাবে শুকর আদায় গরি, আলহামদুলিল্লাহ। ও ভাই, বইতে। দ্বীনি হাম, দ্বীনি তরিকায় অইলে লাভ আছে। আঁত্তু মনে হদ্দে না, আঁই এক্কান গরি ফেলাইয়ুম, ইয়ান দ্বীন ন। মুসলমান সফল অইত ফারিবো দে ওই দিন, যেদিন ইসলামর সামনে নিজরে আত্মসমর্পণ গরিত ফারিবো। আঁত্তু মনে হদ্দে ইয়ানরে ঘুরাই ঘারাই ইসলাম বানাইলে, ইবা ইসলাম নয়, ইবা নুরুল সালাম। মাহফিলর এক্কান অধিবেশন শেষ অইয়ে, হনকিয়ে কোরআন হাদিসর ওয়াজ ন গরের। মেহমান উগ্গুয়া আইস্যে, ইবার সম্মানর লাই স্লোগান দিবা। উগ্গুয়া আলেমে কোরআন হাদিসর হতা হর, ইবার হতা বন্ধ গরিয়েরে স্লোগান দিয়া ফরিবো, হডে আছে দে? 5 বছর নয়, 55 বছর অইলে মাহফিল ইন গরি দ্বীনি বিষয় ইন শিখি ন ফাইল্লে লাভখান কি অইবো? নাকি এলাকার মৌলবি দে দাম নাই দে? জানাজার তাগদি যাইবো দিবা না? আঁই তো ন আইস্যুম। যে হনো একজন বক্তা মেহমান অনে দাওয়াত গরিগিয়ন, নির্দিষ্ট বিষয় যিবা দিবেন, হমত 15 দিন আগে জানাই দিবেন। আঁই 15 সেকেন্ড আগেও ন জানি। ইন আঁত্তু মনে হদ্দে এনে গরি ফেলে। ইসলাম মানে কি? শান্তি? হনো মিক্কা নাই ইসলামর মানে শান্তি দে। সালাম মানে শান্তি দে। ইসলামর অর্থ অইয়্যে দে পরিপূর্ণ আনুগত্য গরন, মানিবল্লাই তৈয়ার অই যন, ইবার নাম ইসলাম। ইয়ারা ইসলাম মানে বুঝি দে শান্তি, যেন মনে হয় এন গরি এডে এক্কান স্টিকার লাগাই দি। ইন ইসলামী মদ, ইবা ইসলামী গান, ইবা ইসলামী জুয়া। আল্লার ফানা অইল সামনে আইবো দে ইবা ইসলামী জেনা। নাউজুবিল্লাহ। ইন ইসলাম নে নুরুস সালাম গরা? আল্লাহ বেগ্গুনরে সহি দ্বীন বুঝিবার তৌফিক দান গরক, আমিন। মাহফিল কমিটিয়ে পোস্টারত লেই দিয়ে দে সূরা মুলুকত্তুন কিছু তফসিরি হতা হইবল্লাই। আঁরা অইলাম দে দুর্বল। এত এলম কালাম ইন হনো আঁরাত্তুন আছে দে না। তারফরেও অনরা মুরব্বি অল বইস্যন দে, আল্লার উঅর তাওয়াক্কুল গরি অনরার দোয়ার আশায় আঁই সূরা মুলুকত্তুন তেলাওয়াত গরি ফেলাই। আল্লায় যদি তৌফিক দে, নির্ধারিত বিষয়ে কিছু হতা আল্লায় যদি আঁরে হোয়ায়, অনরারে যদি ফুনাই, এখলাসর সহিত এন কিছু হতা আঁরারে হইবার ফুনিবার সুযোগ গরি দোক, যিন বেগ্গুনরে বুঝি আমল গরিবার তৌফিক দান গরে। আল্লাহুম্মা আমিন। ফুনানি এবং মানানি দুনিয়ান এক্কান আর এক্কানরে লাজেম গরে। ইয়ারা যত বেশি ফুনিবল্লাই আগ্রহী, তার চাইতেও শতগুণ বেশি ন মানিবল্লাই বুলিয়েরে আগ্রহী। যেভাবে মানুষ ফুইনতো চায়, এভাবে মাইনতো চায় নে? ও ফইলা সাত গুস্সা গিয়ে দেখা যাচ্ছে। কা মাতন না? মানুষ যেভাবে আগ্রহ গরি ফুইনতো চায়, এভাবে আগ্রহ গরি মাইনতো চায় নে? তো যেই ফুনানির ফরে মানানি ন থায়, ইবারে ফুনানি হোয়া যায় নে? দাদা হন না, ফুনানি হোয়া যায় নে? দাদায় নাতিরে মানা গরিগিয়ে দে, রেলর বিড উজু ন যাইস। ইতে যাইয়েরে ঠেং বাইস্যে। তো দাদা কি হয়? তোরে মানা গরিগিলাম দে ন ফুনস কা, বিষ মরক। আচ্ছা, মানা গরিগিল দে ইতে ফুন্নিল নে? বোঁড়া নাকি? ইতে ফুইন্নে, ন মানে দে। তো যেই ফুনানির ফরে ন মানানি, মানানি নাই, ন মানানি, ইবারে ফুইন্নে উদ্দো ন হর, হতা ন ফুনস যে এন হর, তো কি বুঝা যার? ফুনানি, মানানি, এক্কান আর এক্কানরে লাজেম গরে, ইন এক্কান আর এক্কানরে টানি লয়। এতল্লা আঁরা যারা বইস্যি, আল্লাহ আঁরা বেগ্গুনরে ফুননর সাথে সাথে মানিবল্লাই তৌফিক দান গরক, আমিন। কোরআন শরীফত 114 সূরা, তার মধ্যে উগ্গুয়া খুব গুরুত্বপূর্ণ সূরা অইয়্যে দে সূরায়ে মুলুক। ইবারে আঁরার দেশর মধ্যে সূরায়ে তাবারাকাল্লাজিও হয়। হাদিস শরীফর মধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমান, কোরআন শরীফর মধ্যে 30 আয়াত বিশিষ্ট উগ্গুয়া সূরা আছে, যারা দুনিয়ার মধ্যে এই সূরা ইবা নিয়মতান্ত্রিক কন্টিনিউ ভাবে আদায় গরিবো, কিয়ামতর ময়দানত ওই সূরা ইবার সুপারিশে আল্লায় তারারে জন্নত দান গরিবো। সুবহানাল্লাহ। এই সূরা ইবা অইয়্যে দে সূরাতুল মুলক, সূরায়ে তাবারাকাল্লাহ। আল্লায় সর্বপ্রথম কি হর? তাবারাকাল্লাযী বিয়াদিহিল মুলক ওয়া হুয়া আলা কুল্লি শাইইন কাদির। الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا وهو العزيز الغفور। বরকতময় সেই সত্তা, মহান মালিক, যার কুদরতি হাতর মইধ্যে সমগ্র বিশ্বর রাজত্ব, বাদশাহী, যিবা সব কিছুর উঅর সব কিছু গরনর শক্তিশালী, যিবায় মানুষর মৃত্যু, হায়াত, জীবন মরণ, ইন বেগ্গিনর যিবা মালিক, যিবা খালিক, আল্লাহ পাক রব্বুল আলামিন মানুষ অলর মৃত্যু এবং জীবন, এই দুনিয়ান বিষয় ইন আল্লায় সৃষ্টি গরিগ্যে দে কিয়ল্লাই? ليبلوكم أيكم أحسن عملا। যাতে গরি আল্লাহ পাক রব্বুল আলামিন মানুষ অলর ভিতর হারা উত্তম আমল গরের, এই জিনিস্সান যাচাই গরিত ফারে। ليبلوكم أيكم أحسن عملا। মানুষ অলর ভিতর হারা হনে হত বেশি উত্তম আমল গরের, উগ্গা অইয়্যে দে উত্তম আমল, أحسن عملا, আর উগ্গা অইয়্যে দে أكثر عملا, বেশ কম আছে। উগ্গা অইয়্যে দে আমল বেশ গরে, কিন্তু আমল্লিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকাল্লাই ফিট ন হায়। ইবা যেদিন গরিবো গরক গই, ইনরে আমলে সালেহ হোয়া ন যাইবো। আর উগ্গা আমল যদিও বা হম গইল্যেও, কিন্তু যিন গরে ইন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ, সুন্নত, নিয়ম মাফিক গরে। হদ্দে ইবা যদি রসুলর সুন্নত এবং আদর্শ মানিয়েরে অল্ফ আমল গইল্যেও, রসুলর আদর্শ এবং সুন্নত বিহীন কুটি কুটি আমল গরেদ্দে তার চাইতেও সুন্নত মোতাবেক অল্ফ আমল গরিগ্যে দে ইবার দাম আল্লার হাঁছে অনেক গুণ বেশি। সুবহানাল্লাহ। এতল্লা দুনিয়া ইয়ান অইয়্যে দে গরনর জাগা, আখেরাত অইয়্যে দে ভুগ গরনর জাগা। দুনিয়া হাজ গরে, আখেরাতত যাইয়েরে হাজ ইনর ফলাফল ভুগ গরে। এতল্লাই আল্লায় দুনিয়ার মইধ্যে বেগ্গুনরে সমান স্বাধীনতা দান গইজ্যে। কিয়া, ইন বেগ্গিনর পুঙ্খানুপুঙ্খানু হিসাব নিকাশ কিয়ামতর ময়দানত আল্লার আদালতত অইবো নে ন অইবো? আল্লার আদালতত অইবো। এতল্লাই যেই ইমানদারর কলিজাত, কলবত, অন্তরত, হৃদয়ে আল্লার সামনে যাইয়েরে জবাবদিহিতা গরা ফরিবো, হিসাব দিয়া ফরিবো, এই ডর ভয় ইয়ান যেতদিন মানুষর কলিজাত অন্তরত ন আইবো, যত ওয়াজ নসিহত, সভা সমিতি, সম্মেলন, তফসির মাহফিল, সিরাতুন নবী, মিলাদুন নবী, যে নাম দি গরিবো গরক, মানুষ ইবার জীবনর হনো ফায়দা অইতো ন। আগদি নম্বর আউয়াল, এক নম্বর অইয়্যে দে, এই হায়াত ইয়ান আঁর স্থায়ী হায়াত নয়। এই হায়াত ইয়ান শেষ অনর ফরে অফুরন্ত আরেক্কান হায়াত আছে, পরকালর হায়াত। এই হায়াত ইয়ানর মইধ্যে আল্লার সামনে যাই আঁর ফুরা জিন্দেগি বেগ্গিনর হাজ হাম বেগ্গিনর ইজা টানিয়েরে হিসাব গরিবো। এই ডর ইয়ান মানুষ যিবার অন্তরত ঢুইক্কে, মানুষ ইবার হালা চুল সাদা অই যার গই, হালা দাড়ি সাদা অই যার। আর যার দিলর মইধ্যে ডর ইয়ান নাই, জবাবদিহিতার ভয় নাই, এই মানুষ ইবা যেত প্রকারর অন্যায় অফরাধ আছে, অত্যাচার আছে, জুলুম ব্যভিচার আছে, সন্ত্রাসী আছে, দুর্নীতি আছে, ইন বেগ্গিন গরিবার সতি ইবা এক মুহূর্তল্লাইও ন ভাবিবো। কিয়া, ইবা হদ্দে, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। ওডা মলইয়ে হত কিছু ন হইবো কি, তোরগিন তুই গরাত থাক। এতল্লা আজি এলাকার যুব সমাজ অল উদ্যোগ লই এক্কান কোরআনর মাহফিলর এন্তেজাম গরিগ্যে। যারার নসিব ভালা, আল্লায় ফেরেশতা দি ডিঁয়াই ডিঁয়াই অজাইয়েরে এডে মাহফিলর ভিতরে আনি বোয়া গরাই রাইক্যে। আর যারার নসিবত ইয়ান নাই, ইতে অইয়ো দে 24 ঘন্টাত যিবা আগে ফত্যেক দিনর হিসাব অনুযায়ী রাস্তার হান্ডাত বই বই মোবাইল টিবের, ইতে আজিও মোবাইল টিবের। এতাল্লাই মানুষ অলর দিলর ভিতর অন্তরর মইধ্যে আগদি এই ডর আ ফরিবো দে, ইয়ান আঁর স্থায়ী জাগা নয়। আঁত্তু ইয়ত্তুন হামাহাই জাগা ইয়ান তিয়াগ গরিয়েরে, আঁর স্থায়ী জাগা অইয়্যে দে আখেরত। সেই আখেরতত আল্লার আদালতত আল্লার সামনে উপস্থিত অই সব কিছুর হিসাব আল্লার সামনে দেয়া ফরিবো। এন ন অইবো, দুনিয়ার মইধ্যে মেমু বানাই, জনগণর হক, রাস্তার লাই আইস্যে দে 20 লাখ, 12 লাখ হাজ গরিয়েরে, আর 8 লাখ টিঁয়া ফকেটত ভরি, 20 লাখ টিঁয়ার মেমু বানাই সরকাররে বুঝ দি ফেলাইত ফারিগি, আঁরে ন ধরে দেরি। কিন্তু ওই 8 লাখ টিঁয়া উনর বেফারে দেশত যেতুক্কুন জনগণ আছে, সমস্ত জনগণর হক নষ্ট গরি গেইয়্যে, হকর জবাবদিহিতা আল্লার সামনে গরা ফরিবো। এডে আরি গিয়ো গই যে হনো ভাই, হাবজ তাবজ নকল গরি, জালিয়াতি গরিয়েরে। কিন্তু ভাইয়রে ঠকাই, এই যে 1 গন্ডা জাগা, 1 হরা জাগা, 2 আত জাগা, ভাইয়ত্তুন জবরদস্তি লই ফেলাইয়স, ইয়ানর বেফারে কি শাস্তি অইবো? দুনিয়াত চেয়ারম্যানরে টিঁয়া কিছু দিয়েরে মানাই ফেলাইয়স। ভাইয়ো বিচারত মইধ্যে যিয়ান হইয়্যে ইয়ান মানি লইয়্যে দেরি, কিন্তু তুই হত বড় ধুকাবাজি গরি গিয়স, হত বড় অন্যায় গরি গিয়স, এডে ঠার ন ফাবি। হডে ঠার ফাইবো? কিয়ামতর মাঠত যেত্তে যাইবো, ওই 2 আত জাগা যিয়ান অন্যায়ভাবে লই ফেলাইল, এই 2 আত জাগা ইয়ানরে আল্লায় নির্দেশ দিবো দে, এই সদর ইতারিয়া, শিকদার ইতারিয়া, নেতা ইতারে, মাথা মিক্কা গরিয়েরে, ঠেং উঅর মিক্কা গরিয়েরে, এই জাগা ইয়ানরে আল্লায় নির্দেশ দিবো দে, সাত তবকা জমিন ফইয্যন্ত মিক্কা টানিয়েরে ঢুকাই দিবো। অথচ জাগা ইয়ান অনে ভোগ গরি ন ফারন, কিছুদিন গরিয়েরে অনে গেইয়্যে, অনর ফোয়ায় গরি। ফোয়ার ফরে নাতি, নাতির ফরে ফুতি। এন গইত্যে গইত্যে দুই তিন ফিস্তানর ফরে অনর নাম্মানত তো ইতারাত্তু মনে নাই। এডে হজন আছে দে, দাদার বাফর নাম জানে দে? অথবা দাদার বাফর নাম জানে রে, ইবার বাফর নাম জানে দে হজন আছে দে? ইয়ান হত বড় ধুকার জিনিস দুনিয়া। চোখ হাডনর আগ ফইয্যন্ত মাইনষে ন বুঝিবো, আর চোখ হাডিয়েরে বুঝিয়েরে হনো হাজ অইতো ন। এডে আর বুঝনর হনো সুযোগ নাই, বুঝিয়েরে আর হাজ লাভ অইতো ন। আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من أخذ شبرا من الأرض بغير حقه خسف به يوم القيامة إلى سبع أرضين، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, হনো ব্যক্তিয়ে যদি আরেকজনর জাগা অন্যায়ভাবে দখল গরি গিয়ে, 1 গন্ডা নয়, এক হানি নয়, 1 হরা নয়, 1 বুশ জাগা যদি হনিকায় অন্যায়ভাবে দখল গরি গিয়ে দে অয়, আল্লার পয়গম্বরে বয়ান ফরমার, خسف به يوم القيامة إلى سبع أرضين. ময়দানে মাহশরত আল্লাহ পাক রব্বুল আলামিন ওই জাগা ইয়ানরে অর্ডার দিবো, যারা যারা অন্যায়ভাবে জাগা ইয়ান দখল গরি গিয়ো, ফাটির গরম দেহাই প্রশাসনরে আতত গরিয়েরে যারা যারা জাগা ইয়ান দখল গরি গিয়ো, আল্লায় বলে বেগ্গুনরে মাথা এম্মিক্কা দি, ঠেং উঅর মিক্কা দি, সাত তবকা জমিন ফইয্যন্ত এম্মিক্কা ঢুকাই ফেলাইবো, নাউজুবিল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, পর্দার আড়ালে অবস্থানরতা মা বইন অল, এই জীবন জীবন নয়, আসল জীবন অইয়্যে দে পরকালর জীবন। এই দিন দিন নয়, আসল দিন অইয়্যে দে পরকালর দিন। যেই দিনর মইধ্যে আল্লাহ পাক রব্বুল আলামিন সমগ্র বিশ্বর যত মখলুকাত আছে বেগ্গুনরে একত্রিত গরিবো। একত্রিত গরি আল্লায় বেগ্গুনত্তুন হিসাব নিকাশ লইবো। হিসাব নিকাশ শেষ গরিয়েরে দুই ফরিক, এক ফরিকরে হইবো দে فريق في الجنة وفريق في السعير। এক দল অইয়ে দে জাহান্নামি, আর এক দল অইয়ে দে জান্নাতি। সেই ময়দানে মাহাশরত মইধ্যে যিবারে আল্লায় জাহান্নামত্তুন মুক্তি দিয়েরে জন্নতর অন্তর্ভুক্ত গরিবো, ওই মানুষ ইবা অইয়ে দে আসল সফলকাম। ইয়াত আঁই সফলকাম মনে গরি দে হঁত্তে, হদ্দে হনো বতে মেম্বারগান অইত ফারি নে চা। হনো বতে চেয়ারম্যান অইত ফারি নে চা, হনো বতে দলর এক্কান ফদ ফাই নে চা, হনো বতে কিছু টিঁয়া ফইসা হামাইয়েরে বিরাট এক্কান বাড়িঘর গরি, এদ্দুর উচল বাড়ি গরিয়ুম দে মৌলই অল সাহেবর সতি মাথার টুপি ফরি যাগই ফান। তুই হদ্দে আঁর জীবনান সফল অইবো। নয় ভাই, তুই ধুকাত আছস। তুঁই যত তালা বাড়ি গরিবা গরো, আজরাইল যাইত ফারিবো নে ন ফারিবো? ন মাতো। শুধু তালা কে অইতে অইবো, সাত তবকা জমিনর নিচে, সাত সমুদ্রর ভিতরে, এর ভিতরেও যদি অনে লোহার প্রাচীর দিয়েরে যদি এমন এক্কান লুকিবার জাগা বানাইয়ো, আল্লাহ পাকে বয়ান ফরমার, أينما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة। আল্লাহ হদ্দে, ও দুনিয়ার বন্দা বান্দি অল, মিত্যু যেত্তে হাঁছা আই যাইবোই, তুঁই মিত্যুরে তুঁয়াত্তুন তোয়া ন ফরিবো, আঁর মওত হন্নত ইয়ান তুঁয়াত্তুন হোয়া ন ফরিবো। মিত্যু অটোমেটিক টাইম অনর সাথে সাথে অনে যে জাগাত আছন, এই জাগাত যাইবোই। হনকিয়াত্তুন তোয়া ন ফরিবো। আঁর হতা নয়, আল্লাহর পয়গম্বরে হাদিসে পাকত বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، إن الرزق ليطلب العبد كما يطلبه أجله، أو كما قال النبي عليه الصلاة والسلام। আল্লাহর পয়গম্বরে বয়ান ফরমার, দুইয়ান জিনিস বন্দাত্তুন তোয়া ন ফরে, ওই দুইয়ান জিনিস ইনে বন্দারে তোয়াই ধরে গই। এক নম্বর অইয়ে দে রিজিক, অ বন্দা তুঁয়াত্তুন তোয়া ন ফরিবো, রিজিক যিয়ত আছে ইয়ত তুঁয়ারে হামাহাই লই যাইবোই। দুই নম্বর অইয়ে দে মিত্যু, অ বন্দা তুঁয়াত্তুন তোয়া ন ফরিবো, নির্দিষ্ট টাইম যেত্তে আই যাইবোই। إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। নির্দিষ্ট টাইম যেত্তে আই যাইবোই, আল্লাহ পাক পরওয়ারদিগারে আলম আজরাইলর আতর মইধ্যে লিস্টি আগে অইতে দি রাইক্যে, হন মানুষ হন জাগাত হন অবস্থাত মৃত্যুবরণ গরিবো, নির্দিষ্ট টাইম অনুযায়ী আজরাইলে নিজর ডিউটি শেষ গরি দিবো। সুবহানাল্লাহ। এতল্লা যেড়ে তাইক্কুম তাহি, যেদ্দুর উচল বাড়ি বানাইয়ুম বানাই, যেদ্দুর গোপনীয়তা রক্ষা গরিয়ুম গরি, দুনিয়াত মৃত্যু হয় দে ইয়ানত্তুন কেউ বাঁচিত ফারিবো না? ন মাতর। ফারিবো না? কোটিপতি কে? শিল্পপতি? আল্লায় যদি হনো বন্দারে মৃত্যু দিয়েরে ধইত্তো চায়, এক্সট্রা হনো ফৌজ বাহিনী ফাটা ফরিবো না? কিয়া? আল্লাহ হদ্দে, বন্দা, বইস্যো দে জমিন ইয়ান আঁর বাহিনী, উঅরদি আছে দে আসমান আঁর বাহিনী, জমিনত যত কিছু আছে ইন বেগ্গিন আঁর বাহিনী। আঁই যেত্তে কারুইন্নারে ধইত্তো চাই, এক্সট্রা ফেরেশতা ন ফাটাই, পুলিশ ন ফাটাই, জমিনরে অর্ডার দিয়ি, জমিনে কারুইন্নারে ঢুকাই ফেলাইয়্যে। আইজো ঢুকাত আছে, তইলে বুঝা যাদ্দে পুলিশ জমিন অইয়্যে দে হারও পুলিশ। আল্লারও পুলিশ অইয়্যে দে কি? আচ্ছা, পুলিশত্তুন আসামি আরিত ফারে নে? ন ফারে। ইয়ে দে দে বেগ্গুন ন যাগো। আরো ফাইল্লে উল্টা পুলিশ অকলর তো সহযোগিতা গরি ফাটাই ন দে। হ্যাঁ? পুলিশত্তুন আসামি আরিত ফারে, কিন্তু আল্লাত্তুন বন্দা আরিত ফারিবো না? পুলিশত্তুন আরিত কে ফারের? হয়তো পুলিশে হবর দঅন ছাড়া ন জানে, চৌকিদারত্তুন হোয়া ফরিবো, অথবা কিয়ায় টেলিফোন গরি হই দিলে, বৈতরণীর অমুক আইস্যে, স্যার আইয়্যন, ইবাত্তু আসামি মামলা আছে, ইবারে ধরো। আইতে আইতে আরেকজনে যাইয়েরে ইবারে হই দিয়ে, হদ্দে উডা পুলিশ আইবার সম্ভাবনা আছে, তুই হনিক্কা যাগই। ইয়ো আইয়েরে ধরি নিয়ে। তইলে পুলিশে হন্নাত আসামি আছে ইয়ান আগে অইতে ন জানে। আবার জানিলেও, কিয়াই জানাইলেও, পুলিশ আইতে আইতে যদি ইতারে আরেকজনে জানাই দিয়েরে যদি লুকাই ফেলায়, ইয়ো ধরি ন ফারে। তইলে পুলিশত্তুন আসামি আরিত ফারে, আল্লাহত্তুন বন্দা আরিত ফারিবো না? কিয়া ন ফারিবো? পুলিশত্তুন আসামি ধইত্তো চাইলে থানাত্তুন আ ফরিবো, গাড়ি নেলা ফরিবো, গাড়িত গরি আইয়েরে বেতাইল্লা অইলে বউত সময় দুঁরা দুঁরি গরি ধরা ফরিবো। আল্লাহ হদ্দে বন্দা, আঁই অইলাম দে কুল্লি শাইইন কদির। অ বন্দা, বইস্যা দে জমিন ইয়ানরে যদি অর্ডার দি, কারুইন্নারে যেভাবে ধরিগিয়ে, তোঁয়ারেও আঁই চাইলে জমিনর মইধ্যে ধঁসাই দিত ফারির। কিয়া? ওয়ালিল্লাহি জুনুদুস সামাওয়াতি ওয়াল আরদ। আসমান জমিনত যত কিছু আছে, ইন বেগ্গিন আল্লাহর বাহিনী। সুবহানাল্লাহ। তইলে আঁরাত্তুন দুনিয়ার হায়াত ইয়ান শেষ গরিয়েরে যাগই ফরিবো দে, এই ডরগান অইয়ে দে মেইন। ইমানদারর ইমান আমল উন্নতি গরিত ফারিবো দে, ডর ইয়ান থাইলে। হন্নান এন ইমানদার এডে হাজার হাজার ফাইবা। ফঁতে ফঁতে হাইয়ে হাইয়ে। ইতারে যদি শুধু ইমানদার হইলে আরো গুস্সা অই যায়গই। কিয়া শুরু দিয়োগে ফাক্কা ন হয় দে। তুই আঁরে শুধু কেন ইমানদার হইলি ওডা? আঁই কুরবানি, কুরবানি গরু হতর কিনি ন জানস? ইতার ফাক্কা হওয়া ফরে। এইল্লা ইমানদারর অভাব নাই। কিন্তু ইমানর যে সমস্ত দাবি আছে, ওই ইমানর দাবি ইন আদায় গরইন্না সমাজর মইধ্যে হজন ফাইবান? 100 নয়, 100ত একজনও ন ফাইবান, 1000র মইধ্যে আতিক্কা একজন ফাআ যাইবো দে। তইলে ইমানদারর ইমান এবং আমল ইবারে হনঅ লাভবান ন গরের কা? হদ্দে ইবার দিলর ভিতরে হতা বই গিয়ে দে, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। যা কিছু গরা ফরে এডে গরিয়েরে খাই দাইয়েরে ফুরাই ফেলা, মুরগি ফুরাইয়ি, মুরগি ফুরাইয়ি। আচ্ছা, মইল্লে ফুরাই দেনে শুরু অয় দে। যারা ইমানদার, ইতারার আকিদা এবং বিশ্বাস এন অইত ন ফারিবো, মুরগি ফুরাইয়ি, এন অইত ন ফারিবো। আঁরার বিশ্বাস অইয়ে দে, মুরগি দে ইয়ান মাত্র আসল জীবনর শুরু অইয়ে দে। মরণ মানে কি? আসল জীবনর শুরু। আল্লাহ পাক পরওয়ারদিগারে আলম সূরায়ে মুলুকর মইধ্যে আগদি মউতর হতা হইয়ে, আল্লাযী খলাকাল মাউতা, ইয়ার ফরে হদ্দে ওয়াল হায়াতা, মৃত্যুর হতা আগে, হায়াত জীবনর হতা ফরে। কিয়া? হদ্দে মানুষর জীবন ইয়ান আইবার আগে মানুষ মাদুম আছিল, একেবারে মানুষ নঅদ্দো আছিল। আল্লাহ পাক রব্বুল আলামিনে নিজ কুদরতর হাতে দয়া গরি দরখাস্ত গরন ছাড়া, আবেদন গরন ছাড়া, এক নম্বরত আল্লায় বানাইয়ে, দুই নম্বরত বানাইয়ে দে হনে হঅর, আশরাফুল মখলুকাত মানুষ বানাইয়ে, তিন নম্বরত মানুষ বানাইয়ে হনে হঅর, মানুষর মইধ্যে শ্রেষ্ঠ মানুষ ইমানদার বানাইয়ে, আবার ইমানদার বানাইয়ে দে হনে হঅর, চতুর্থ নম্বরর মইধ্যে ইমানদারত সর্বশ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইয়ে। সুবহানাল্লাহ। মা নবুদিম ও তকাজা মা নবুদ, লুৎফে তু না গুফতায়ে মা মিশুনুদ, আদমিয়ত দাদাই বাজম মুসলমা করদাই, আই খুদা কুরবাঁ শওয়াম এহসাঁ বর এহসাঁ করদাই, আই খুদা কুরবাঁ শওয়াম এহসাঁ বর এহসাঁ করদাই। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে বন্দা, আঁই তুঁয়ারে বানাইবার আগে তুঁই কিচ্ছু ন আছিলা। আঁই আল্লায় কুদরতি ভাবে, আমি আল্লায় দয়া গরিয়েরে তুঁয়ারে বানাইয়ি। কেন কুদরতি ভাবে বানাইয়ি? অ বন্দা, তুঁই দুনিয়াত আইবার আগর এই জিনিস ইন এক্কা গরি বই বইয়েরে গবেষণা গরো না, জিন্দেগিত অহংকার গরানি ন আইবো, আরেকজনর উঅরে অন্যায় গরানি ন আইবো, জুলুম গরানি ন আইবো। অ বন্দা, এক্কা গরি গবেষণা গরো, তুঁই আছিলা হডে, আমি আল্লায় তুঁয়ারে হদিগ্গিন কুদরতর মাধ্যমে হদিগ্গিন জ্ঞান বিজ্ঞান খাডাইয়েরে তুঁয়ারে আঁই দুনিয়ার মইধ্যে আগমন গরাইয়ি। এক নম্বরর মইধ্যে তুঁই দুনিয়াত আইবার আগে অইতে দুনিয়ার মইধ্যে কি খাইবা দে ইয়ান রিজিকর এন্তেজাম তোঁয়ার মার বুকর মইধ্যে, তোঁয়ার মার সিনার মইধ্যে, মা ইবার বিয়া দিবার আগ ফইয্যন্ত আমি আল্লায় তোঁয়ার দুনিয়ার হাইদ্যর এন্তেজাম গরি। সুবহানাল্লাহ। আল্লার কুদরত চঅন। সন্তান আইজো দুনিয়াত ন আইয়্যে, আইবো দে সামনে, কিন্তু আইবার আগে অইতে দুনিয়াত আইয়ন মাত্তর সাথে সাথে ছনাবুর ডইল্যা হাইত ফারিবো না? দাঁত আছে না? কিচ্ছু হাই ন ফারিবো। ডাক্তর অলে মানা গরে দে, অন্তত 6 মাস 7 মাস ফইয্যন্ত মার বুকর দুধ ছাড়া আর কিছু ন হাবাইবা। তইলে মার বুকর দুধ ইয়ান সন্তান আইয়নর ফরে সৃষ্টি অইয়্যে দে নাকি বিয়া দিবার আগে অইতে আল্লায় সৃষ্টি গরি দিয়্যে? কিয়ল্লাই গরি দিয়্যে দে? অ বন্দা, তুই মনে গরর দে সিএনজি চলাই চলাই হর, তুই মনে গরর দে বিদেশত গেইয়্যে দে ফোয়া উগ্গা এতল্লা হাইত ফারর, তুই মনে গরর দে সবজি তবজি বেচা কিনা গরিয়েরে হর। আল্লাহ হদ্দে, নয়, নয় অ বন্দা, তুই দুনিয়াত আইবার আগে অইতে আঁই আল্লায় তোঁয়ার রিজিকর এন্তেজাম গরি রাইক্যি। সুবহানাল্লাহ। রিজিকর এন্তেজাম আঁই তুই দুনিয়াত আইবার আগে অইতে গরি রাইক্যি। আবার দুনিয়াত আইবার সতি, আইবার আগে অইতে আঁই হতিক্কিন কুদরত হাডাইয়্যি চঅ। অ বন্দা, তুঁই একেবারে কিচ্ছু ন আছিলা। আঁই আল্লায় তোঁয়ার বাফর ফিডত্তুন এক ফোডা ফানি তোঁয়ার মার রেহেমর ভিতরে আঁই হস্তান্তর গরিগি, শুধুমাত্র এক ফোডা ফানি। ইনরে আমি আল্লায় তিন অন্ধকারর ভিতরে এডে লই যাইয়েরে আঁই স্থান দিয়্যি। আঁর হতা নয়, আল্লায় কোরআনে মাজিদত বয়ান ফরমার, يخلقكم في بطون أمهاتكم خلقا من بعد خلق في ظلمات ثلاث। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, তুঁই একেবারে হনো কিছু ন আছিলা। আজিয়া ডুঁয়া বিছি বিছি আঁডর, আজিয়া তোঁয়ার ভিতর অহংকার আইগিয়্যই, আজিয়া তুঁই মাইনষরে মানুষ বুলি মনে ন গরর, আজিয়া তুঁই মানুষর উঅর অন্যায় গরর, জুলুম গরর। তোঁয়ার বিগত দিনর এক্কা গরি ইতিহাস চঅ না, তুঁই আছিলা দে তোঁয়ার বাফর ফিডর মইধ্যে এক ফোডা নাফাক ফানি, যেই ফানি শরীলত্তুন বাইর অইলে মানুষ ইবা উজু বানাইলেও ফাক নয়, ডাইরেক্ট গোসল গরা ফরে। এইল্যা নিকৃষ্টতম এক ফোডা নাফাক ফানিত্তুন আমি আল্লায় ওই নাফাক ফানির ফোডা ইবারে তিন অন্ধকারর ভিতরে লই গেইয়্যি। এক অন্ধকারি অইয়্যে দে মার রেহেমর অন্ধকারি, আর এক অন্ধকারি অইয়্যে দে ফেডর অন্ধকারি, আর এক অন্ধকারি অইয়্যে দে রেহেমর ভিতর স্পেশাল এক্কান গেট এবং পর্দার ভিতরে ওই এক ফোডা নাফাক ফানি ইবারে আমি আল্লায় হস্তান্তর গরি, ইয়ার ফরে নির্দিষ্ট জাগাত মইধ্যে লই যাইর। ثم جعلناه نطفة في قرار مكين। আঁই আল্লাহ ইবারে আবার নির্দিষ্ট স্থান ফইয্যন্ত ফোঁছাই। শুধু তা নয়, ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما ثم أنشأناه خلقا آخر فتبارك الله أحسن الخالقين। আল্লাহ পাক পরওয়ারদিগারে আলম ওই এক ফোডা নাফাক ফানি ইবারে নির্দিষ্ট স্থানর মইধ্যে লই যাইয়েরে প্রতি 40 দিন ফর ফর পরিবর্তন গইত্যে গইত্যে আল্লাহ হদ্দে, আঁই স্বয়ংসম্পূর্ণ উগ্গা সন্তান আকারে তোঁয়ার মার ফেডর ভিতর, গর্ভর ভিতর রক্ত হাবাই হাবাই নিঃশ্বাস লন ছাড়া তোঁয়ারে আঁই জীবিত রাইক্যি। তুঁই দুনিয়াত আইয়েরে চিন্তা গরর দে আঁই হত্তু হাইয়ুম। অ বন্দা, মার গর্ভর ভিতরে মার রক্ত হাবাই হাবাই যিবাই তোঁয়ারে লালন পালন গরিগিয়ে, দুনিয়াত আইয়নর ফরে তুঁই যদি সেই আল্লার গোলামি গইল্যে, আল্লাহ ইবাই তোঁয়ারে ন হাবাই বইস্যা মারি ফেলাইবো নাকি? নাউজুবিল্লাহ। আল্লাহ হদ্দে, না, না, অ বন্দা, তোঁয়ারে দুনিয়ার মইধ্যে আঁই যেদিন দুনিয়াত আগমন গরাইর, তুঁই মনে গরিগিয়ো দে নার্সর হারণে আইস্যো ফান লার, তুঁই মনে গরিগিয়ো দে ওষুধ এবং ইনজেকশনর মাধ্যমে আইস্যো ফান লার। আল্লাহ হদ্দে নয়, والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا وجعل لكم السمع والأبصار والأفئدة لعلكم تشكرون. আল্লাহ হদ্দে, বন্দা, তুঁই দুনিয়াত আইস্যো দে নয়, আঁই আল্লায় তুঁয়ারে দুনিয়াত মার ফেডত্তুন আঁই আল্লায় বাইর গরি দে, তুঁই কিচ্ছু ন জাইন্তা, لا تعلمون شيئا, কিছু ন জাইন্তা, এমন দুর্বল আছিলা দে, তুঁয়াত্তুন ভাত হাইবাল্লা উগ্গুয়া দাঁত অদ্দ ন উডে, এন দুর্বল আছিলা দে, মুসায় হঁরার দিয়ান জবানে মুখে উচ্চারণ গরি হইতে ন ফারর। এমন দুর্বল আছিলা দে, ফেশাব গরি দিয়ো দে ইয়ানো হইত ন জানর, কিচ্ছু ন জাইন্তা তুঁই, শুধুমাত্র এক্কান ডিগ্রি তুঁয়াত্তুন আছিল, ইয়ান অইয়্যে দে তুঁই হাঁদিতা। শুধুমাত্র এক্কু হাঁদানির মাধ্যমে আমি আল্লায় তুঁয়ার মা বাপ দুনুজনর সমন্বয়ে এন ভাবে তুঁয়ারে লালন পালন গরি দে, অ বন্দা, তুঁই যত বড় অইতে লাইগ্যো, তুঁয়ার সমস্ত প্রয়োজন বেগ্গিন মা বাফে ফুরা গরে। বেগ্গিন মা বাফর মাধ্যমে আঁই আল্লায় ফুরা গরাইদ্দে। আর নইলে চঅন না, দুনিয়ার মইধ্যে হনো মা বাফে সন্তান লালন পালন গরিবার সতি এই নিয়তে ন গরে দে, বুড়া হালিতে আঁরে ন হাবাইবো না, আঁই হাবাই দিয়ে, কি তো। এইল্লা নিয়ত ন চায় মা বাফ, মা বাফ। মা বাফে যিন গরে, ইন আন্তরিকতা এবং মুহাব্বত লইয়েরে গরে। আর মার মুহাব্বত যিয়ান আছে, ইয়ান তো দুনিয়াত আইবার আগে অইতে। মার মুহাব্বত দুনিয়াত আইবার আগে অইতে। এতল্লাই বউত সময় দেহা যায় দে, ডাক্তরে যদি এন হয়, হদ্দে উয়া, সন্তান অদ্দ মা এহন দুনুজনত্তু হনো একজন রিস্ক অই গিয়ই। তুঁই সন্তান চঅ নে মা চঅ, তহন বেগ্গুনে হয় দে, গাছ তাইলে গুলার অভাব আছে না, মা থক, সন্তান গেলে অই যক গই। কিন্তু ওই মা ইবা যেত্তে উস্তা হিলি ইবাত্তে যদি ফুছার লয়, ইবা হদ্দে প্রয়োজনে আঁই যাই গই, আঁর সন্তান দুনিয়াত আইয়্যে। এই যে ইবা সন্তানরে ন দেহে, ন দেইয়েরও এদিক্কিন আন্তরিকতা মুহাব্বত, বই ফরি ফরি অইয়্যে দে নাকি? নয়, নয়। আল্লাহ হদ্দে আঁই ঢালি দিয়ি দে কলবত। তুঁয়ার মা বাফ দুনুজনরে যদি তুঁয়ারার আন্তরিকতা মুহাব্বত ইন যদি আঁই আল্লায় ন দিতাম, হনোদিন হনো মা বাফে সন্তান লালন পালন ন গইত্তো। আল্লাহ হদ্দে, বন্দা, আঁই ইয়ার বাদ দি তুঁয়ারে যেদিক্কিন নিয়ামত দান গইর্গি, চক্ষু দান গইর্গি চাইবল্লাই, হান দান গইর্গি শ্রবণ গরিবল্লাই, অন্তর দান গইর্গি জিনিস বুঝি লইবল্লাই, ইন বেগ্গিন আঁই আল্লায় তুঁয়ারে দান গইর্গি দে, এক্কানল্লাইও তুঁই দরখাস্ত ন গরো, হনকিয়ায় ন হঅ, ও আল্লাহ, আঁরে এক্কা হান দঅ, আঁরে এক্কা চোখ দঅ, হনকিয়া হইয়্যে নে? ন মাতের। হঅন ছাড়া দিয়ে, আবার দিবার সতি এন ভাবে দিয়ে দে, এন ভাবে দিয়ে দে, ফিট গইত্তে, আঁরার শরীল্লানর গঠন ফিট গইত্তে এন ভাবে গইর্গে দে। এডে হনো ডাহদি অফুরন আছে না? যদি চোখ, এডে বাম ঠেঙত চোখ, নাক ইবা ডান ঠেঙত, গাল্লান ফিছদি অইতো। এবার ভাত হাইবার সতি হতন লাইতো। ভাতর গরাস ইবা লই আগে চোখরে দেহা, এডে কেডা তেডা আছে না? আবার ইন্দি নাকরে টান, মানে বাস-টাস অইয়্যে নে? আবার ইক্কা ফিছে লই যে গালত দে। এক গরাস ভাত হাইতে হতন সময় লাইতো। দেখিয়ো নি? আল্লাহ হদ্দে, বন্দা, তুই আঁরে চিনিবল্লাই, আঁরে বুঝিবল্লাই মাদ্রাসাত ফড়িত ন ফারস, অসুবিধা নাই। School, college, varsity হনো মিক্কা যাইত ন ফারস, অসুবিধা নাই। وفي أنفسكم أفلا تبصرون. ও বন্দা, আঁই তোর শরীলর যে গঠন দান গইর্গি, এই গঠন লইয়েরে তুই যদি গবেষণা গরস, আমি আল্লাহর পরিচয় ফাবি, আমি আল্লাহর পরিচয় ফাবি। যেদুগ্গুন গাছ আছে, গাছর গুলাও জুজা, ফাতাও জুজা, প্রত্যেকটা গাছর ফাতার মইধ্যে আমি আল্লাহর পরিচয় লুকায়িত আছে। সুবহানাল্লাহ। برگ درختان سبز در نظر هوشیار، هر ورق دفتریست معرفت کردگار. আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, আঁই দুনিয়ার মইধ্যে তুঁয়ারে বানাইয়েরে সাথে সাথে তুঁয়ারে আঁই আল্লাহ এক্কান ডিগ্রি দান গইর্গি, হাঁদানির ডিগ্রি। ওই হাঁদানির ডিগ্রির মাধ্যমে আঁই আল্লায় তোঁয়ার মা-বাফ দুনুজনর কলবত এন ভাবে মুহাব্বত ঢালি দিয়ি দে, তোঁয়াত্তুন যে হনো কিছু প্রয়োজন অইলে মুখে হই ন ফাইল্লেও, হাঁদনর সাথে সাথে তোঁয়ার মা-বাফে তোঁয়ার প্রয়োজন ফুরা গরি দে। ইন আঁই আল্লায় দান গর্গি দে, অইন্য হনিক্কা নয়, অইন্য হনো ভার্সিটিত যাইয়েরে বাফে এদ্দো মায়ে শিকি আইস্যে দে নয়, ফোয়াত্তু হন টাইমত কি লাইবো দে, ইন শিকি আইস্যে দে নয়। ইন আঁই আল্লায় তরে উগ্গা হাঁদানি দিয়ি, ইতারার অন্তরর মইধ্যে জবরদস্ত মুহাব্বত ঢালি দিয়ি। এই দুনিয়ানর সমন্বয়ে তুঁই একেবারে দুর্বল আছিলা দে, শুয়াত্তুন উডিত ন ফারো দে এতদিন, আঁই আল্লায় তোঁয়ারে সুন্দরভাবে লালন পালন ন গরি? তুঁই বেগ্গিন আঁর ন? তো আঁই যদি এদিন হষ্ট গরি, আঁই যদি এদিক্কিন দয়া গরিয়েরে তোঁয়ারে লালন পালন গর্গি, বানাইয়ি, ন খুজো, এদিক্কিন নিয়ামত দান গর্গি, এন ভাবে ফিট গর্গি দে, এনে ভাত হাইবার সতি, ইয়ত গাল, ইয়ত নাক, ইয়ত চোখ, চোখে চাইয়েরে কেডা তেডা চার, নাকর ইক্কা আনিলে মাত্তর নাকে আওয়াজ দে গেরান ইবা লর, এদ্দুরত গালত ঢুকাই দে, সহজ অইবল্লা বুলিয়েরে। অ বন্দা, ইন বেগ্গিন আঁই গর্গি দে, তুই আঁরে দরহাস্ত গর্গিলি নি? তুই আঁরে হইয়স না, ও আল্লাহ, আঁর ঠেঙর তলদি এক্কা গরি ফাড়ার নান চেট্টা গরি দন, আঁইট্টে হষ্ট ন অয় ফান। যদি উটর নান ইবা যদি গুলগুইল্লা অইলে দুনিয়াত কি আঁড়িত ফারিবো না, এক গজা দুঁরা ন ফরিবো না? ফরি ন যাইবো? কিরে? আল্লাহ হদ্দে তোর প্রত্যেকটা শরীলর অঙ্গ প্রত্যঙ্গ ইন আঁই এন ভাবে ফিট গরি দি। তইলে আঁরে দেবি। يا أيها الإنسان ما غرك بربك الكريم، الذي خلقك فسواك فعدلك، في أي صورة ما شاء ركبك. আল্লাহ হদ্দে, অ বন্দা, হন জিনিস্সানে তরে আঁত্তুন দূরে ঠেলি দিল, হন জিনিস্সানে আঁত্তুন তরে ধুকাত মইধ্যে রাহিয়েরে আঁত্তুন দূরে ঠেলি দিল? তুই এক্কা গরি চিন্তা গরি চাছ না, দুনিয়ার মইধ্যে তোর হনো অস্তিত্ব ন আছিল। আঁই আল্লায় দয়া গরি তরে দুনিয়াত ফাটাইয়ি, তুই হনো কিছু আঁত্তুন ন খুজস, খুজন ছাড়া এদিক্কিন নিয়ামত দিলাম। আঁই আল্লায় নিয়ামত ইন ফিট গইত্যে এন ভাবে গর্গি দে, তত্তুন দুনিয়াত চলাফিরা গইত্যে সহজ অয় ফান। অ বন্দা, আঁই বেগ্গিন গরনর ফরও শুধুমাত্র তরে হইয়ি দে কি, اعبدوا ربكم, আঁরে এক বুলি স্বীকার গরি, গোলামি আঁর গর, আঁর এবাদত্তান গর, তর হাম অইয়্যে দে এবাদত গরন। আমি আল্লায় সমগ্র পৃথিবীত যত সৃষ্টি বস্তু আছে, ইন বেগ্গিনরে তোঁয়ার খেদমতত নিয়োজিত গরি দিয়ুম। সুবহানাল্লাহ। আঁরার হাম অইয়্যে দে, অ বন্দা, বই বইয়েরে গোলামি গরো গই, আল্লার গোলামি গরো। একজনে চার দোয়ানত বই বই টেলিভিশন চাই থাহন, হ্যাঁ? ছক্কা খেলা হন, জুয়া খেলা হন, সমস্ত অন্যায় অত্যাচার ইনর মইধ্যে লিপ্ত থাহন। ইনল্লাই আঁরা তো অনরে বানাইয়্যি দে ন। ইনল্লাই বানাইয়্যি দে ন। ইন বেগ্গিনর পুঙ্খানুপুঙ্খানু হিসাব অইবো। এডে যাইয়েরে আবার বুঝত আইবো। আরে, হুজুর তো না হইল দে তো এরা। আহা, তা আল্লারে কি হইবো আল্লাহ? আর এক্কা গরি, এই আরেক সপ্তাহর এক্কা গরি দুনিয়াত ফাটাও চাই। কিয়ল্লা? نجب دعوتك। মসজিদত্তুন নতুন আইলে মার। বউত কিন্তু এডে ভিতরে। ইয়া টানিয়েরে ঢুকাই ন ফারের, ইয়া আল্লারে হইবো দে কি? ربنا أخرنا إلى أجل قريب نجب دعوتك ونتبع الرسل أولم تكونوا أقسمتم من قبل ما لكم من زوال। কিয়ামতর ময়দানত যেত্তে নাকি জাহান্নামি অলে জাহান্নামর ভয়াবহ আজাব ইন দেইবো, জাহান্নামর মইধ্যে জাহান্নামি অলরে নিক্ষেপ গরের দিন যেত্তে দেইবো, ইতারা বলে আল্লার হাঁছে দরহাস্ত গরিবো, পরওয়ারদেগারে আলম, أخرنا إلى أجل قريب, আঁরারে অল্প সময় দঅ, আবার এক্কা গরি দুনিয়াত ফাটন, نجب دعوتك ونتبع الرسل। ও আল্লাহ, অনে যদি আবার এক সপ্তার লাই দুনিয়াত ফাটাইলে, আঁরা অনর হতা সম্পূর্ণভাবে ফালন গরিগিয়ুম, পৃথিবীত হনো মন্ত্রতন্ত্র ন মাইন্যুম, শুধুমাত্র আল্লার নবীর আদর্শ মাইন্যুম। ও আল্লাহ, আঁরারে আবার এক্কা সুযোগ দঅ। আল্লাহ হদ্দে না, দুনিয়ায়ও একবার, আখেরাতত একবার, কবরও একবার। ইনরে দুনিয়াত এসএসসি ফরীক্ষা মনে ন গরিগিয়ো। একবার ফেল গেলে আবার ট্রাই গরি আগামী বছর দিলে অই যাইবোই। না, না, দুনিয়া ইদে একবার, কবর একবার, হাশর একবার, পুলসেরাত একবার, আখেরাতর কার্যক্রম অইবো দে একদিন কিয়ামতর ময়দানত। এতাল্লাই যা কিছু গরা ফরে, এত্তুন যদি গরিয়েরে ন যঅ অয়, অডে যাইয়েরে আর আফসুস গরিয়েরেও লাভ অইতো নয়। এতাল্লাই সবচাইয়ে সফল কাম, চালাক মানুষ হন্না? আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله. আল্লার পয়গম্বরে বয়ান ফরমার, হদে ওয়া চালাক হারে হয় চিনো নে? আঁরা চালাক হারে হই? না, মিছা হতা জানে দে ইতারে, ধুকাবাজি গরে দে ইতারে। তো ধুকাবাজি গরি গরি ফইসা হামাইয়ে ন ইতারে। যিবা যত মাইনষরে বেশি ধুকা দি জানে, আঁরা মনে গরি দে ইতে বেশি চালাক। হদে ওডা ইতারও শুক্কুরগিয়ার ফোয়া বেশি চালাক। কেনে? রমজানত হদে আঁর দোয়ানত আছিল দে। কেনে কেনে কাস্টমার হদুনরে বিরে দে। 300 টিক্কা কিনে, ইতে 1700 টিয়া কিনে, হই 2000 টিয়ার ধরে বেচে। এন কেন চালাক? চালাক হদে হারে? মাইনষরে ধুকা দে দে ইবারে। আর ওই বৈতরণীর ফোয়া, আব্দুল গফুরর ফোয়া, বেকুব তাহা উডাইলে বেকুব তাহে নে। আঁরা এদিন দে দোয়ানত এদুন মাইনষে শিখাই দিতে, হর মিছা হতা হইবার লাই। কি মিছা হতা ন হয়? ইতে বেকুব। আল্লার পয়গম্বরে চালাক হারে হর, আঁই হারে হইর? আল্লার পয়গম্বরে চালাক হদে হারে, الكيس من دان نفسه وعمل لما بعد الموت. আল্লার পয়গম্বরে বয়ান ফরমার, চালাক অইয়ে দে ওই ব্যক্তি, যিবা মন চাই জিন্দেগি ন গরে। من دان نفسه মানি যিবা মন মতো ন চলে। যেন মনে হয়, যিয়ান বুঝত আইস্যে ইয়ান গরি ফেলাই দে ইবা চালাক ন। যিবা হনো এক্কান হতা হইতে, হনো এক্কান হাজ গইত্তে এক্কা গরি থরক খায়। চিন্তা গরে, কি চিন্তা গরে দে? এই যে আঁই হতা এক্কান হইর, হতা ইয়ান হনো মিছা হতা নি চিন্তা গরে। আঁর এই হতা ইয়ানর দ্বারা হনো ফরবর্তী যাইয়েরে উগ্গুয়া নিরীহ মানুষ সাজা ফাইবো নি চিন্তা গরে। আঁর সাক্ষীর দ্বারা হনো নির্দোষ মানুষ ফাঁসি দি ফেলাইবো নি চিন্তা গরে। আঁর এই হতার দ্বারা বাইয়ে বাইয়ে হনো বাজি যাইবো নি চিন্তা গরে। এইল্লা হনো হতা হইবার আগদি যিবায় চিন্তা গরে, মন মতো ন হয়, হনো হাজ গরিবার আগদি চিন্তা গরে, এই হাজ ইয়ান গরিদ্দে না, সুদ খাইদ্দে না, ঘুষ খাইদ্দে না, বইনরে তর হাত্তু মাহরুম গরিদ্দে না, বেই উগ্গুয়ায় লেহাফরা ন জানে দে ঠকাইয়েরে 4 ঘন্টা লইদ্দে না, দোয়ান এক্কানত্তুন বাইক্কা গরিয়েরে ইয়ানত আর ন যাইদ্দে না, ইন বেগ্গিন হনো আঁত্তুন আবার ফরদি উজাই দিয়া ফরিবো নি? এইল্লা এক্কান চিন্তা রাহিয়েরে যারা নাকি মন মতো ন চলে, আল্লার পয়গম্বরে বয়ান ফরমার, উন অইয়ে দে পৃথিবীর সবচাইতে বড় চালাক। আর কি? وعمل لما بعد الموت. দুনিয়া যেদ্দুর গরিত ফারে গরিগিয়ে, কিন্তু মৃত্যুর ফরল্লাই সম্পূর্ণভাবে আমল গরিগিয়ে। ইয়া দুনিয়া যিয়ান আছে, ইয়ান অনে যেদ্দুর চেষ্টা গরিবান গরন, ফাইবান দে তকদির অনুযায়ী, নসিবত যা আছে তা। কিন্তু আখেরাত ইয়ান তকদির লই ন, ইয়ান তদবিরর উঅর। আঁরার দেশত বউত মানুষ আছে দে, ইতারে যদি হইলে, কিরে ওডা সুয়াইন্না, এন ইন্দি মসজিদত নামাজ চলের, চলছে না, নোয়াজসান ফরি আইগো। আজিয়া কি বার? মঙ্গলবার। বুঝ বেশি, আর দুদিনে না। এনকর, আঁই ন জানি। দুদিন বাদে আঁই ন জানি। ইতারে যদি হইলে, কিরে ওডা, নোয়াজ ইন কি শুক্কুরবারল্লাই নি শুধু? চল, এহন চল, আয়। ইতে কি হয়? যার নোয়াজ তাল্লাই। বেশি টানাটানি গইল্লে, বেশি চাবাচাবি গইল্লে, শুক্কুরবারে জুমাতত ন যাইয়ুম। এই ইতারে হনো এক্কান আমল গরিবার হতা হইলে, ও দুনিয়াত থাইতে কিছু গরিয়েরে য, আল্লার হাঁছে যাইয়েরে আর নইলে ধরা হাই যাইবা গই। এন হইলে ইতে ফিছে যাগই। আরো কি হয়? নসিবত যা আছে অইবো রি, দেহা যাইবো অনে। নাউজুবিল্লাহ। দুনিয়া চলিবো দে তকদিরর উঅর, অর্থাৎ অনে যেদ্দুর দুনিয়াত তুয়াইবান তুয়ন, যেদিন হামাইতো চাইবান চন, ফাইবান দে হদ্দুর, যেদ্দুর আল্লায় নসিবত রাইক্যে এদ্দুর। কিন্তু আখেরাত ইয়ান তকদিরর উঅর হই বই তাইলে হাম ন অইবো। নসিবত তাইলে ফাইয়ুম, ন তাইলে ন ফাইয়ুম। ইন দুনিয়ার কে বেলাত এন হই ন ফারিবা। অদে এদিন নোয়াজ, দোয়া, হজ, জাকাত, রোজা, এদিন তসবি, তাহলিল, কোরআন তেলাওয়াত, ইন কিত্তলা? নসিবত বেহেস্ত তাইলে এনও ফাইয়ুম, অনও ফাইয়ুম। নাউজুবিল্লাহ। না, না, তকদির ইবা চলিবো দে দুনিয়াবি মুআমালাত। আখেরাতর ইন, তকদিরর ইয়ান বিশ্বাস গরন নান ইমানর অঙ্গ দে, কিন্তু আখেরাতল্লা চেষ্টা চালাই যন ইয়ান ইমানদারর বৈশিষ্ট্য। ইমানদারর বৈশিষ্ট্য। যে যত বেশি দুনিয়াত তাইতে আমল গরিবো, ইবার আখেরাতর ফথ তত বেশি সুগম অইবো। ইবারে রসুলে হদ্দে চালাক। হন্নুয়া? যিবায় মন মতো ন চলে, আখেরাতল্লাই আমল গরে, ইবা অইয়্যে দে এক নম্বরর চালাক, বেকুব হারে হয়? ওয়াল আজিজু মান আতবাআ নাফসাহু হাওয়াহা ওয়া তামান্না আলাল্লাহ, আও কামা ক্বালান নাবিয়্যু আলাইহিস সালাতু ওয়াসসালাম। আল্লাহর পয়গম্বরে বয়ান ফরমার, বেকুফ অইয়্যে দে ওই মানুষ, যিবা মন মতো চলে, যেন মনে হয় এন গরে, হনিকার কমান্ড মাইনতো ন চায়, কোরআন হাদিসর কমান্ড মাইনতো ন চায়, ওলামায়ে কেরামর হতা মাইনতো ন চায়, যাত্তু যেন মনে হয় এন গরে, যিয়ান বুঝত আইয়্যে ইয়ান গরে, কোরআন হাদিসর হতা অনুযায়ী ন চলে, ওলামায়ে কেরামে হনো হতা হইলে প্রতিপক্ষ ভাবিয়েরে আরো শত্রুতামি গরে। নাউজুবিল্লাহ। আরো প্রতিপক্ষ ভাবে। হদে মলই ইবা, হদে আঁরে ঠেস মারি হইয়্যে দে আল্লাহ। তরে কা ঠেস মারা ফরে, তুই হন সেই যে। তো বুঝা ফরিবো দে, হতা যিয়ান হইয়্যে, দুষ ইয়ান যদি আঁর ভিতর তাহে দে অয়, হুজুরর হোয়ানির দ্বারাই আঁরে যদি সংশোধন গরি দে, অন্তত দুনিয়াত হইয়েরে সংশোধন গরি লইয়্যে দে ইয়ানল্লাই। ও সাহাবা বেদা না, হুজুর, অনে ওদিন ওয়াজ গরিয়্যন দে, অনে যেদিক্কিন এডে দুষর হতা হইয়্যন, আঁত্তু বউত এইল্লা দুষ আছিল দে, আঁই সংশোধন অই গিয়ি গই। আজিয়া যদি সংশোধন ন অইলে আঁত্তু জাহান্নামত যা ফইত্তো। অনে আঁর বউত বড় উপকার গরিয়্যন, উগ্গা চা হন। ইয়ে গরে কি? হদে আঁরে হইয়্যে দে আল্লাহ, তো তরে হই কেনে দে? ওয়াল আজিজু মান আতবাআ নাফসাহু হাওয়াহা ওয়া তামান্না আলাল্লাহ। বেকুফ অইয়্যে দে ওই মানুষ, যিবায় মন মতো চলে, আরো কিয়া কিছু হইলে, ওয়া তামান্না আলাল্লাহ, আল্লাহর উঅর আশা গরি বই তাই, নমাজ ফইত্তো হইলে হয়তো শুক্রবার আইয়ুক, আবার বেশি জোর গইল্লে হয়তো শুক্রবারও ন যাইয়ুম। রোজা তাইতে হইলে হয়তো 30 রোজা বেগ্গুনত্তু তা ফরে নে, জকাত দিতে হইলে হয় দে, হয়তো আঁত্তু দুয়া টিঁয়া অইয়্যে বুলি ট্যাক্স দিয়া ফরে দে নে, নাউজুবিল্লাহ। কোরআন শরীফ ফইত্তো হইলে হয় দে, আঁই ফরিত ন জানি, আঁই ফরিত ন জানি। দুনিয়াত বেগ্গিন শিক্কি, শুধু আল্লাহর কোরআন ন শিকি দে। ইয়াত্তুন বড় নিমক হারাম পৃথিবীত আর নাই। তুই বেগ্গিন শিক্কস, শুধু আল্লাহর কোরআনর বেলাত আঁই ন জানি। মোবাইলত গেম জানস নে ভাইফুত? কেন জানি নে, গত মাসত 6000 টিঁয়া ফাইয়্যি। জুয়া খেলা জানস নে? হদে কেন জানি নে, আঁল্লা কিয়াই ন ফারে। মাইনষরে ধুকা দিত জানস নে? হদে আঁর নান ধুকাবাজ আর কিয়া নাই। তুই বেগ্গিন জানস, শুধুমাত্র কোরআন শুদ্ধ গরি ফরি জানস নে? হদে এত ন জানি, তুই কিছু ন জানস। ও ভাইঅল, মুরব্বিঅল, হতা গম গরি দিলর হানে ফুনো গই। আল্লায় আঁরার নবীরে পৃথিবীত আগমন গরাইয়্যে, আঁরার নবীরে দুনিয়ার মইধ্যে ফাটাইয়্যে, নবুয়তর কর্মসূচি অইয়্যে দে চাইরগান, চাইরগান কর্মসূচির প্রথম নম্বর অইয়্যে দে ইয়াতলু আলাইহিম আয়াতিক। অ বন্দা, তফসির, তর্জুমা, তশরিহ, সমস্ত কিছু ইন অইয়্যে দে 2 নম্বরত। আগদি নফস কোরআনে মজিদর তেলাওয়াত যিয়ান আছে, বিশুদ্ধভাবে কোরআনর তেলাওয়াত শিকি লঅ গই। যারা বুড়ো গিয়ো গই, এখনো যদি শিকিবার আগ্রহ তাইলে শিকিবল্লাই চেষ্টা গরো। কিয়া? এক হাদিসর মইধ্যে আছে দে, যদিও বা মুহাদ্দিসিনে কেরাম অলে ইবারে জয়ীফ বুলি হইয়্যে, কিন্তু লাকিন ইয়ামালু বিল হাদিসিজ জয়ীফি ফি ফাজাইলিল আমাল। কিন্তু আল্লাহর পয়গাম্বরর হাদিসর মইধ্যে আছে, হনো উগ্গুয়া বয়স্ক মানুষ, বুড়া মানুষ, ছোডবেলার মইধ্যে কোরআন শিকিত ন ফারে, বুড়া অবস্থার মইধ্যে ইবাত্তুন আতিক্কা বুঝত আইস্যে, হায়রে, দুনিয়ার মইধ্যে জাগা জবিনর হজ বুঝি, ব্যবসা বুঝি, খেত হলা বুঝি, সমস্ত কিছু বেগ্গিন বুঝি, বেগ্গিন জানি, আল্লাহর কোরআন ন কেন শুদ্ধ গরি ফরিত ন জানি। এই বুঝত আইয়েরে ইবায় ফরাফরি আরম্ভ গরি দিয়ে, শিকা আরম্ভ গরি দিয়ে, হদ্দুর শিকিয়েরে ইবা বলে মারা গেইয়ে, বয়স অই হায়াতে কুলাইত ন ফারে। বুড়া অই গিয়ই, বুড়া হালে কোরআন শিকা আরম্ভ গরি কিছুদিন বাদে মারা গিয়ে। আল্লায় বলে নির্দিষ্ট উগ্গা ফেরেশতা নিযুক্ত গরিয়েরে ওই মানুষ ইবারে পরিপূর্ণ কোরআন শিকেই কিয়ামতর ময়দানত কোরআনওয়ালার ফোঁয়ারে ওই বুড়া মানুষ ইবার হাশর গরি। সুবহানাল্লাহ। যদি নামাজর মইধ্যে কোরআন শরীফ শুদ্ধ অয়, নামাজত কি অইলে কোরআন শরীফ, হাদিস শরীফত আছে দে, رب قارئ للقرآن والقرآن يلعنه। বউত মানুষ আছে দে কোরআন ফরে, কিন্তু কোরআনে উল্টা ইবারে অভিশাপ দে। দুনিয়ার মইধ্যে পীর সাবর অভিশাপ বড় অইবো না কোরআনর অভিশাপ বড় অইবো? তো কোরআনে অভিশাপ দেদ্দে এরি আঁর হনো কিছু উন্নতি ন অদ্দে। কোরআনে অভিশাপ দেদ্দে এরি আঁর ঘরত্তুন বিয়া শাদি ন যাদ্দে, বিয়ারাম শাদি। কোরআনে অভিশাপ দেদ্দে এরি আঁত্তুন আয় উন্নতি ন অদ্দে। কোরআনে অভিশাপ দেদ্দে এরি আঁর ফুরা জীবনান টেনশনে ভরা দে। কোরআনে অভিশাপ দেদ্দে এরি আঁর হনো কিছু খাইরি উন্নতি ন অদ্দে। কিয়ল্লাই? ও কোরআনর অভিশাপর হারনে। এতল্লাই সমাজত মুরব্বি অল যারা আছন অনরাও, যুব সমাজ অল যারা আছন অনরাও, বিশুদ্ধভাবে আগে কোরআনর তেলাওয়াত শিকো গই, ইয়ার ফর আরগিন তোয়াইয়ো। টুপি লাম্বা, বাইট্টা, সালাম থিয়াই দিয়ে, বই দিয়ে, আঁই হইদ্দে ইন লইয়েরে হইজ্জা ন গরিস, গম ন লাইলে উঁই তইয়েরেও দেগই। আগদি কোরআন শরীফ শিখ। আল্লাহর কোরআন শুদ্ধ গরি শিখ আগে। ইন লইয়েরে হইজ্জা ন গরিস। কোরআন ইবা বিশুদ্ধ, অন্তত নমাজত যে সুরুন ফরা যায়। ও বাফ, শুধু নমাজ এদ্দুর হইদ্দে, নমাজত যে সুরুন ফরা যায়, উন এক্কা শুদ্ধ গরি শিকা ন ফরিবো না বাবা? আর নইলে আঁর নমাজ সান নইলে, এডে আর কি লইয়েরে যাইদ্দে কবরত? আর আছে কি আঁত্তু? আল্লাহ পাক পরওয়ারদেগারে আলম আঁরার নবীরে যেই দায়িত্ব লইয়েরে দুনিয়াত ফাটাইয়ে, 1 নম্বর দায়িত্ব অইয়ে দে يتلو عليهم آياتك। ও নবী, অনর হাম অইয়ে দে সর্বপ্রথম মানুষ অলরে বিশুদ্ধ কোরআন শরীফর তেলাওয়াত ইন ফরি ফরি ফুনন। ইমানদারর প্রথম হাজ অইয়ে দে ইমান আননর ফরে 1 নম্বর হাজ অইয়ে দে কোরআন শরীফ বিশুদ্ধভাবে সহিভাবে তেলাওয়াত শিখো, তারফরে নামাজ ফরো। নামাজ আগে নে কোরআন শিখানি আগে? কোরআন শিখানি আগে ন অইবো না কিয়া? কোরআন ছাড়া নামাজ ন অদ্দে, কোরআন ছাড়া কি ন অদ্দে? নামাজ ন অদ্দে। এতল্লাই বিশুদ্ধ কোরআনর তেলাওয়াত ইন শিখো গই, সময় ইনল্লা কিছু বাইর গরিয়েরে দঅ গই। তই বুঝিবান দে, অনর হায়াত্তান দামি হায়াত অইবো। এই ইহকালীন সফর ইবা শেষ গরি পরকালত যেত্তে অনে যাইবান, আল্লাহর আদালতত গেলে দুলার মতো সম্মান গরিবাল্লাই, দুলার মতো। আর যদি এরে ন গরন দে অয়, আঁরার দেশত দুলারে যেইল্লা আটকায় এইল্লা আটকাই ফেলাইবো মুরে মুরে। গাড়িত্তু লামিবার সময় একবার যাই ধরি গিয়ে। কি বলে, দুধ কলা হাবাইয়ে দে। ইয়ত একবার ধরি গিয়ে। আবার গেইটদি ঢুকিবার সময় বাঁশ দিয়েরে ধরি গিয়ে দে আবার। ইয়ত বলে ফুলর মালা ফরাইবো দে। আবার এডে স্টেজত উঠিবার সময় করস চিহ্ন এক্কান দিয়েরে 5000 টিঁয়া লেই দিয়ে আলা আলি অলে। কুন দন ছাড়া এডে উঠি ন ফারিবো। সয়া হবার আটকাইয়ে। ইয়ো কিয়ামতর ময়দানত জাহান্নামি অলরে এইল্লা জাগায় জাগায় বেলা গজা আটকাই আটকাইয়েরে লই যাইবো। ইয়ত হতন টিঁয়া গরাইবো, ইয়ত হতন টিঁয়া গরাইবো, এন গরি গরি লই যাইবো। এতল্লা দুনিয়াত যদি এরে সামান্য হায়াত ইয়ানত অল্প হষ্ট অইলেও আঁই যদি গোলামি ইয়ান আল্লাহর গর্গি দে অয়, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা অনুযায়ী এডে এক্কা গরি হষ্ট অইবো। এই দুনিয়ার হায়াত ইয়ান শেষ অনর সাথে সাথে মৃত্যুর বিছানাত ধরিয়েরে জন্নতর হুর ও গেলমান, আল্লাহর ফেরেশতা অলে আঁরে আইয়েরে, ও যাইয়েরে, সংবর্ধনা দিয়েরে, যেভাবে বড় উগ্গা মেহমান আইলে গালিচা বিছাই, আল্লাহর ফেরেশতা অলে স্লোগান দি দি লই যাইবো দে, يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي। এই স্লোগান ইবা দি দিয়েরে আঁরে অনরে আল্লাহ জান্নাত পর্যন্ত লই যাইবো। আল্লাহ বেগ্গুনরে এইল্লা হায়াত গঠন গরি, এইল্লা জীবন গঠন গরিয়েরে এবং আল্লাহর সামনে জবাবদিহিতার ভয়, যেদিক্কিন কিছু গরিয়ক না গরি, আঁত্তুন একদিন ইনর হিসাব আল্লাহর আদালতত দিয়া ফরিবো। এই ডরগান কলিজাত রাহি আঁরার দৈনন্দিন জীবন চাল চলন, আচার ব্যবহার, উডক বৈডক, রফতার গুফতার, কিরদার, এই সমস্ত ইন বেগ্গিন আঞ্জাম দিবার তৌফিক দান গরক। বেগ্গুনে হন আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. অনরা বইয়ন, এলাকার যুব সমাজ অলে বছর এক্কান দিন কোরবানি গরি, হষ্ট গরি, এক্কান মাহফিলর এন্তেজাম গরি। আজিয়ার মাহফিলর প্রধান মুফাসসির কেরানীহাট বায়তুশ শরফ জামে মসজিদের সম্মানিত খতিব, প্রখ্যাত আলেমে দ্বীন হযরত মাওলানা কফিল উদ্দিন সাহেব দামাত বারাকাতুহুমুল আলিয়া হুজুরর গুরুত্বপূর্ণ বয়ান অইবো। বেগ্গুন বই শেষ মুনাজাতত আল্লার হাঁছে হাঁদি রাঁদি এন অইত্তারে দে, আচ্ছা, গত বছর মাহফিল ইয়ান অইল নে? মানুষ আছিল দে বেগ্গুন এডে আছে না? এই ইয়ান খিয়াল গরো। গত বছর আছিল দুন যেন বেগ্গুন নাই, এ বছর আছন দুন বেগ্গুন আগামী বছর থাইবান দে ইয়ানর গ্যারান্টি নাই। এন অইত্তারে দে, এইল্লা উগ্গুয়া বৈঠক হয়তো আঁর মৃত্যুর আগে আর ন অইবো। এডে একজনও আল্লার নেককার মানুষ নাই নি, নেককার বান্দা নাই নি? এই ইবার উছিলা অইলে হমাস মুনাজাতত আল্লার হাঁছে হাঁদিলে, দোয়া গইল্লে আল্লাহ আঁরারে মাফ গরি দিবো। এতল্লা বেগ্গুন শেষ মুনাজাত গরিয়েরে যাইবান, যারা এন্তেজাম গরিগি ইতারারে উৎসাহিত গরিবান, ইতারারে সাহস জুগাইবান। সাহস মানে কি? অনরা বইয়েরে যেত্তে জমিয়েরে ফুনিবান, ইতারা সামনে অইতে আরো বড় বড় গরিয়েরে গরিবল্লা আগ্রহ প্রকাশ গরিবো। আর যদি এরা ন গরন দে অয়, হদে এডিয়ার মাইনষে মাহফিল ন হার নাকি, আইত্তে বছর গান বাজানা দিবি যাগই। এই ইতারা ফিছে যাইবো। আল্লাহ বেগ্গুনরে কবুল গরক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.